Brazil ngày thì đọc rằm khai cùng phép cho năm thì còn phải bốn ai đọc bà đọc sinh ai chung nền là kẻ sân ông ca rôn nâng chia sân ông ca nó có bà rì bùng pinh có ban bà kích bà chung sắp xài ông pi phai nạc ca ní bà bình chuyên ní đang bây đã chung từ lục át ca nó có bà khăn chẳng đọc bốn lục sân ông ca rôn nâng lục ni ca rì lấy chung ninh bẹp bôn trong cả cho anh vượt cái ca nghe đi ở miền bắc sơn la hiệp hơi ở vây đài làm sao mà kích bị chung đã trình nữ bất bình chi nữ để xử lý nữ sinh cả thành cô bà được bình bình cứ ai cả đom ở đom sinh ai chun nữ đến là kẻ sinh cả rốn nâng chia sinh cả nữ cô bà rít được bình bình bàn đã bỏ bình chi tí mùi ôi bằng grab là bài song sầm nắng đài thâm niên chấp bập anh nhạt ទី2លបាយផ្សងសំណាងដែលហួសសុពលភាពអញ្ញាប័នត្រូវតែបង្ក្រាបទី3លបាយផ្សងសំណាងមានអញ្ញាប័នស្របច្បាប់ប៉ុន្តែគាត់ធ្វើអាជីវកម្មខុសទីតាំងអញ្ញាប័នក៏ត្រូវធ្វើការបង្ក្រាបផងដែរទី4បង្កើតក្រុមការងារតាមដានទ្រុបអនិតសាវជ្រាវបង្ក្រាបលបាយជាសងខុសច្បាប់និងក្លឹបកំសាន្តដែលលួចដល់ទីតាំងឲ្យប្រើប្រាស់សាធិធានខុសច្បាប់ផងដែរជាងកិច្ចការងារនេះគឺអាយរ៉ុមស្នងការក៏ទទួលបាននៅការណែនាំនិងដាក់ចេញនៅផែនការនេះផងដែរពីគណៈវិជាការឯកភាពរដ្ឋបាលរាជភូមិពេញដែលបានបើកកិច្ចប្រជុំផ្សព្វផ្សាយពីបទបញ្ជារបស់ប្រមុខរាជរដ្ឋាភិបាលកម្ពុជាកាលពីថ្ងៃម្សិលមិញដែលឯកឧត្តមស្នងការក៏បានអញ្ជើញចូលរួមក្នុងកិច្ចប្រជុំនោះផងដែរដូច្នេះហើយកិច្ចការងារនេះយើងនឹងធ្វើការបដិញ្ញាដើម្បីអនុវត្តទៅតាមបទបញ្ជារបស់ប្រមុខរដ្ឋាភិបាលកម្ពុជាឲ្យមានប្រសិទ្ធភាពហើយជាពិសេសក៏សូមសំណូមពរឲ្យមានការសហការជាមួយនឹងសមត្ថកិច្ចដើម្បីយើងឈានទៅដល់ការទប់ស្កាត់នៅបង្ក្រាបរាល់ការបើកលបែងស៊ីសងសងសំណាងខុសច្បាប់និងលបែងស៊ីសងខុសច្បាប់មួយចំនួនទៀតដែលបង្កឲ្យប៉ះពាល់ដល់សន្តិសុខសណ្ដាប់ធ្នាប់សុខភាពក្នុងមូលដ្ឋានក៏ដូចជាប៉ះពាល់ទៅដល់ជីវភាពរស់នៅរបស់ប្រជាពលរដ្ឋផងដែរ